హాయ్ ఫ్రెండ్, మేమైతే వర్షానికి ఇగో యూరియా చల్లుతున్నాం. డీజిల్ కలిపి చల్లుతాం మేము. పై మందు అయితే కొట్టాం. ఇంకా ఇట్లా కలిపి చల్లితే పిల్క మంచిగా వస్తుంది. చేనుగు తెగులు, ఎర్ర తెగులు, పొలం వల్ల ఏమన్నా అవి నట్టలు అవి ఉంటాయి కదా, ఎర్రలు అవి ఏమి ఉండవు అన్నట్టుగా చచ్చిపోతాయి మొత్తం. నాసు ఇట్లా కట్టదు ఇది కలిపితే. పాములు కప్పలు చిన్న చిన్న పాము పిల్లలు ఉంటాయి కదా, అవన్నీ చనిపోతాయి అసలు. మనం ఇలా చల్లి రేపు చూడండి చేల ఏవి ఉండవు. ఇంకా ఎకరానికి 1 లీటర్ చొప్పున కలుపుతాం మేము. ఎకరానికి 1 లీటర్ డీజిల్ కలుపుతాం. ఇగో ఇట్లా గంపలలో పోసి కలిపే ముందు ఒక సంచికి 1 లీటరు, ఒక యూరియా సంచికి 1 లీటరు డీజిల్ ఇట్లా కలుపుకుంటా చల్లుతాం అన్నట్టు. ఇగో ఇట్లా డబ్బాలో పోసుకొచ్చి ఇగో ఇట్లా పొక్కలు పెట్టి ఇట్లా పోయాలి. ఇట్లా పోసి ఇక చేతి పెట్టి మంచిగా కలిస్తట్టు కలుపుతాం. కింది మీదికిగా మంచిగా కలుపుతాం. ఇగో ఇట్లా కలుపుతాం అన్నట్టు మొత్తం. ఇట్లా కలిపి చల్లుతాం. ఇక అసలు చేను ఎంత మంచిగా, ఇంకా యూరియా తప్ప ఇక ఎంత యూరియా ఒకటే. ఇక 5 మందికి ఇట్లా ఏం కొట్టాం. ఇంకా మీరు కూడా ఎట్లా వేస్తారు యూరియా చేనుకు అనేది కామెంట్ పెట్టండి ఫ్రెండ్. మేమైతే ఇగో డీజిల్ కలిపి అయితే చల్లుతాం. మీరు మీకు కూడా ఎలా అనిపిస్తుంది? డీజిల్ కలిపి చల్లితే చేను మంచిగా ఉంటుందా మంచిగా ఉండదా కామెంట్ పెట్టండి. ఎప్పుడన్నా మీరు చల్లిరా చల్లలేదా కామెంట్ పెట్టండి ఫ్రెండ్. ఓకేనా? మరి మేమైతే ఇట్లా చేస్తాం. మీరే ఆ గంపిటి పెట్టరా పుట్టి, మీరు ఎట్లా చేస్తారు చెప్పండి మాకు. ఓకేనా ఫ్రెండ్? అది కలుస్తుండాలి అన్నట్టు. అందుకని ఇక ఊకే ఇట్లా పోసుకుంటా కలుపుతుండాలి. ఇక పోసుకుంటా కలుపుతుంటే మంచిగా కలుస్తుంది అన్నట్టు. బస్సలకి ఇట్లా పోసి కలపవచ్చు. అది కాకపోతే డీజిల్ మొత్తం బస్సకే పోతుంది అని చెప్పేసి పెద్దది ట్రబ్ తీసుకొని ట్రబ్లో పోసి అయితే కలుపుతాం మేము. ఇంకా ఇట్లా ఉండాలి. ఇక మొత్తం ఇట్లా కలవాలి మంచిగా. ఓకేనా ఫ్రెండ్? మీకు ఎలా అనిపిస్తుంది? డీజిల్ పోసి కలిపి చల్లుతారా చల్లరా కామెంట్ పెట్టండి ఫ్రెండ్. మేమైతే ప్రతిసారి ఇట్లే చేస్తాం. ఇంకా 5 మంది అయితే కొట్టాం. ఇంకా మాకు 5 మంది ఇదే డీజిలే 5 మంది. ఇట్లా కలపాలి. ఇక మొత్తం మంచిగా ఇట్లా కలపాలి. మొత్తం మంచిగా కలిస్తట్టు కలిపి పొలం వల్ల తీసుకుపోయి వచ్చేలా చల్లాలి. ఇక అసలు నేను ఇంకా యూరియా కూడా వేద్దన్నా. మా సారే ఏం చేస్తుండు, యూరియా వేయకుంటే ఎట్లుంటుంది? డీజిల్ కలిపి ఎకరానికి 1 సంచి అన్నా చల్లాలి.